హాయ్ అందరికీ. మీరెప్పుడైనా షీ హ్యాజ్ ఏ న్యాక్ ఫర్ కుకింగ్ లేదా హీ హ్యాజ్ ఏ న్యాక్ ఫర్ సాల్వింగ్ ప్రాబ్లమ్స్ అనే మాటలు విన్నారా? ఈ న్యాక్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో, ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. సో లెట్స్ బిగిన్. దీనికి డెఫినేషన్ ఏంటంటే ఏ న్యాచురల్ స్కిల్ అట్ డూయింగ్ సంథింగ్ అని. అంటే ఎటువంటి శిక్షణ లేకుండానే ఏదైనా పనిని సులభంగా సమర్థంగా చేసే సహజ ప్రతిభ లేదా చాతుర్యాన్నే న్యాక్ అనే వర్డ్తో మనం చెప్పచ్చు. దీన్నే మనం ప్రత్యేక నైపుణ్యం అని చెప్పచ్చు, లేదంటే సహజ ప్రతిభ అని చెప్పచ్చు, లేదంటే సులభంగా చేయగల సామర్థ్యం అని కూడా చెప్పచ్చు. దీనికి మనం ఎగ్జాంపుల్ చూస్తే షీ హ్యాజ్ ఏ న్యాక్ ఫర్ లెర్నింగ్ లాంగ్వేజెస్ క్విక్లీ. అంటే ఆమెకు భాషలు త్వరగా నేర్చుకునే శక్తి ఉంది అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.